দূর, কুনু জাগাত পানি পাইলাম না, দেখি অউ দোকানো পাইনি। ওবা মাজন সাব, 2 লিটারি পানি আছে নি? তাইলে আমারে 8-10টা দেউক্কা। পানি নাই, সামনের দোকানো যাও। ও, তুমার দোকানো নাই নি? আচ্ছা, আচ্ছা। ও ভাই, পানি আছে নি আপনার দোকানো? তাইলে আমারে 8-10 লিটার দেউক্কা। ওবা ভাই, আইজ আমি বিষয়টা বুঝলাম না রে বা। অত পানি কিতা করইন মানষে নিয়া? সারা বাজার দেখি পানি খালি, কিতা অইছে বাবা? আপনে জানইন না নি? না, না। অউ তো বা সামনে আগুন ধরছে, আগুন ধরিয়া মানুষ যততা মারা গেছইন। কিছু মানষে উদ্ধার কররা, তারার লাগি পানি নিতাম। তুমার কাছে থাকলে 8-10 লিটার পানি দেও। আচ্ছা বুঝছি, আমার গেছে পানি আছে। আধা লিটার অইবো 200 টেকা, আর 1 লিটার অইবো 400 টেকা, আর 2 লিটার নিলে একবারে 600 টেকা অইবো। কেনে বা, পানির দাম অততা অইতো কেনে? পানির দাম অততা অইতো কেনে? আমি তুমারে কৈফিয়ত দিতে পারতাম না। আমার পানি যেলা ভালা লাগে আমি অলা বেচমু, তুমার পুষলে নেও। ওবা, তুমি বিপদর সময় পানির দাম বাড়াইলিরায়, মনো রাখিও, তুমি বিপদর সময় পানি পাইতায় নায়, বুঝছো নি? আচ্ছা যাও, আমারে জ্ঞান দেওয়া লাগতো না, যাও। আচ্ছা, আমি যাইয়ার গিয়া। চাইয়া দেখো, তাইন আমারে জ্ঞান দেওয়াত আইছইন। আমার পানি আমি কিলা বেচমু, ইকো আমার ব্যাপার। তাইন আবার কইরা মরার সময় বলে আমি পানি পাইতাম না। আমি কিওর বিপদো পড়তাম? আমার কুনু বিপদ নাই। এখন আমি পানি সারা বেচিলিমু দাম দিয়া। তাইন কইতে গিয়া আমারে জ্ঞান দিরা, জ্ঞানর বাক্স লইয়া বইছি আমি। তোরও ভাল লাগের না, এখন কিতা করতাম? দোকান অখান লাগাইলাই, এখন দেখিয়ার মানুষ উনুষ নাই। বাড়িত গিয়া ভাত চাইটা খাইয়া আই গিয়া। খাইয়া একটু সকাল সকাল আইমু, আইয়া পানি সারা বেচিলিমু। যাই কি? ই কিতা বা, মাথা দেখি ঘুরায়, মাথাত কিতা অইলো? ও মাই গো মাই, ও মাই গো মাই, মাথা ছিড়িয়া নের গি রে, ও মাই গো মাই। ও মাই গো মাই, কেউ নাই নি রে, ও মাই। ওরা বন্ধু, ওবা আয় চাই, ই বেটার কিতা অইছে দেখি চাই, ওবা আয়। ই বেটা কে রে বো? ই বেটা তো দেখা যার অউ দোকানদার। আয় রে বা যাই গি, আয়। তোর বাদে যাইমু, ওবা আয় রে বা, দেখিলাই। ও ভাইয়াইন রে, আমারে বাঁচাও রে, ও ভাইয়াইন। ইয়া, ই বেটার কিতা অইলো বা? ইয়া, কিতা অইছে বা? কিতা অইছে তুমার? ওবা দেখি চাইন, আ করো, আ করো, পানি খাও। ও মাই, ও মাই গো। ও বেটা, বেটার মাথাত আরো ফুটা পানি দে রে বা, সকাল দে, সকাল দে। ও মাই গো মাই, আমার আখতা ধরি কিতা অইলো? ও বা, এখন কিতা একটু আরাম পাইরায় নি? ওই, ওই। ও বেটা, বেটারে দেখি বিপদো ফালাইয়া আইরে কি, বেটার লগে তোর কিতা অইছে? আর মাতিস না, বেটায় কিতা করছে জানোস নি? ওই যে বেটা সামনে আগুন ধরছে, বেটার দোকানো আইছলাম পানির লাগি। বেটায় 2 লিটার পানির দাম চায় 600 টেকা। এখন বেটায় পানির দাম বুঝের নি, পানির অপর নাম যে জীবন। আচ্ছা রে বা বন্ধু, বেটার ভুল তার বেটার বুঝতে পারছে। বেটায় এখন পানির মূল্য বুঝবো। ও বা, তুমি এখন যাইতে পারবায় নি? ওই, ওই, পারমু রে বা। আচ্ছা, তে আর যাইও গিয়া, আমরা যাই আর কি। আচ্ছা, আট, দুই দিনর দুনিয়ায় রে বন্ধু, মানষে কেনে যে অত অহংকার করে। ও মাই গো মাই, ও জানো একটু আরাম পাইছি, হাছা কথা তো। আমি মানষর লগে কিতা করলাম? মানুষর বিপদর সময় 5 টেকার পানি 10 টেকা কইছি, কিলা আমি যে কইলাম, ইখান তো আমার করা উচিত অইছে না। আইজ যদি দুই ফুয়াইন না থাকতা, তে তাইলে আমি বাঁচলাম না অনে। পানি কি জিনিস আইজ আমি বুঝলাম। না, না, ই কাম আইজ থাকি আমি করতাম নায়। দরকার লাগলে 5 টেকার মাল 60 টেকা দি বেচমু, তবু মানষর লগে আইজ থাকি ইতা আমি করতাম নায়। না, না, ই কাজটা করা আমার উচিত অইছে না। যাই গি লালা বাড়িত, আইজ আর দোকান থাকুক ওলা। ও মাই গো মাই।